인사드리겠습니다. 둘, 셋. 위얼위얼 안녕하세요, 위얼입니다. 진짜 학교 앞에서 맨날 뽑았어요. 나도 잘했어요? 진짜. 저도 진짜 달인이었어. 그럼 오늘 성공하겠네요? 저는 뭐 그만 운동하지. 하나, 둘, 셋. 네. 자, 이거 무조건 성공이죠. 도전하시면 됩니다. 도전. 누구 맞으세요? 동아씨 배고팠대. 오! 끝났다. 아, 끝. 와. 오! 뭐야? 된다. 진짜 된다. 동안이 내일까지 여기 있겠대요. 아니 이거 실사판 보니까 너무 아이돌 이미지 보고 좀 해. 약간 이렇게 움직이거든요. 오, 됐다. 이봐. 이거 아니잖아. 근데. 그렇지. 야 그거 안 될 것 같은데. 이건 아니다. 이건 아니다. 갑자기 운동 나가서 좀 민망하네. 운동. 똑같이. 아. 시급하게 하는 와 형. 형 지금. 오, 잘했다. 오. 뭐야? 오. 오. 초스피드라. 하나, 둘, 셋. 이렇게 부셔. 두 명이 성공을 했는데 다른 뒤에 속삭임을 무시한 채 신중하게 행동을 하면서 하다 보니 여러분들도 저희와 함께 신중한 투표를 해줬으면 좋겠습니다. Vote for 희망! Vote for 코리아!